Pokemon 看旺来，亮谁，我猜。我不要跟人不等看到我吧，我老难为情了。我的比利贝拉句。龍華我が敵を食らえ。哎呦，这头上的有瘾多多啦，捉小精灵去喽！猜看我是啥？胖丁。大部分人会得辣盖游戏高头花交关的辰光，而我会得想办法尽量做到用3P 辰光去白相游戏。一条龙进组啦！哎呀，里向有人去刷小火龙了。搿开始小精灵语音系统用啥价位啊？是皮卡丘免费的语音好了，有声音没掉哦。大不图辣盖伐？阿毛林公会收人了。面试几个小姑娘人有伐？绝对是小姑娘啊！要是不是小姑娘，就直接把车子上杀她。好吃饭了吧？等他想忙就好了。要下面对来，我趁着啥人赢个瓜？有劲能看我可来。我问啥人赢个瓜？啥人叫瓜？都别问我啊喏。哎呀，晓得了，马上就好。面试几个小姑娘，过过打打我好啊！哪能证明侬小姑娘？视频、语音侪可以啊。跟侬视频要只帮我看看啊。等下，伊欧巴肯打我来，侬快点穿好裙子来帮伊视频呀。猜看我是啥？胖丁捏了暴力龙。要下测试辰光没来。道馆挑战赛马上就要开始了，比赛采取1对1单挑规则，有小围区的馆长没得 score， 但郊区的小秃头。没辰光限制，比赛开始。喂，小妹妹下呀，5分钟以后活动就要开始了。好啊，侬放心好了。哎呀！小妹妹下呀，3分钟以后打活动。小妹妹，总算好休息闹今年了。皮卡丘，侬醒了？侬哪能烤火也会得受伤个啦？哼！这记皮卡丘真的不开心的。搿有啥好不开心啊？这个活动实在是多起多来没噶。哎，好咯，从早浪向9点钟开始要打到夜到12点半，侬要么让伊休息休息吧。搿肯定勿好休息个呀，漏脱一只活动要差交关了，侬晓得伐？勿是讲好用3P 辰光去白相个嘛？要么还有得一只办法，我可以去帮侬买一块升级石头，搿能侬就可以打了稍许轻松一眼了。勿是老贵，只要300块。皮卡丘，侬还勿好懂哦。皮卡丘，像侬搿种屁眼里向10开始路才好抠出来一筐里的人，让侬买搿只物事，勿是等于半条命要气脱了？还是侬懂我皮卡丘。搿么阿拉就一天打18个钟头。好啊，爆脱了！猜看我是啥？郑州胖丁。一天的活动终于侪打光了，但是 CD 马上又要更新了，先趁现在休息过过机。啥人请我过机啊？侬要问啥人请侬的过机？看侬3个八了就告诉侬，阿拉勿请，还会得有人家来请脱侬。拨人家请还勿是拨阿拉请？拨阿拉请脱嘛，侬也以为是人家请的？最欢喜请过机的两家头，无常。小错了。等了中国白相游戏，侬还想太平平的过机？除非侬拿4个钟头候了边浪向。就是搿能样。请我过机个皮卡丘乱跳不跳？侬人盯了边浪向还叫啥过机啊？皮卡丘，拨伊来只大绝招！刘金，侬看我戳你来！阿哥，哪能可以像侬一样想白相辰光白相，勿白相辰光就勿白相，辰光控制了介好啊？哎，哪能？那看我搿根行钿好看伐？好看，不过我还是想问侬，哪能可以？来，多吃眼啊！请侬勿要回避我的问题，好伐？好伐？
侬介想晓得，我就告诉侬。侬讲，想白相的辰光，拿游戏打开来；勿想白相的辰光，拿游戏关脱就可以了。侬脑子也是有毛病的对伐？